హాయ్ ఫ్రెండ్స్, నా పేరు వాసు టెక్నాలజీ ఛానల్కి అందరికీ స్వాగతం ఫ్రెండ్స్. ఈరోజు మనం సామ్సంగ్ A12 అన్బాక్సింగ్ చేస్తున్నాం ఫ్రెండ్స్. చూడండి, లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి, అలాగే బెల్ ఐకాన్ ట్యాప్ చేయండి ఫ్రెండ్స్. అప్పుడు నా నోటిఫికేషన్స్ మీకు ముందుగా వస్తాయి. ఇది 4GB 64GBతో వస్తుంది ఫ్రెండ్స్. నేను 12,000 తీసుకున్నాను ఇది ఫోన్ ఆఫ్లైన్లో. అలాగే మనకి ఇందులో డిస్ప్లే వచ్చేసరికి ఇన్ఫినిటీ వీతో వస్తుంది. 48 మెగాపిక్సెల్ కెమెరా ఉంటుంది బ్యాక్ సైడ్. అలాగే 5000 mAh బ్యాటరీ, 15 watts ఫాస్ట్ ఛార్జర్తో వస్తుంది ఫ్రెండ్స్ ఇది. ఇప్పుడు బాక్స్ ఓపెన్ చేస్తాను చూడండి. బాక్స్లో ఏటైతే వస్తున్నాయి కూడా మీకు చూపిస్తాను. అలాగే మనకి ఇందులోనే సిమ్ జెటర్ పిన్ ఉంది. అలాగే మనకి క్విక్ స్టార్ట్ గైడ్ అండ్ వారంటీ బిల్స్ కూడా ఉన్నాయి ఫ్రెండ్స్ ఇందులోనే. ఇప్పుడు మొబైల్ ఓపెన్ చేస్తున్నాను చూడండి. మొబైల్ వచ్చేసరికి నేను బ్లాక్ కలర్ తీసుకున్నాను. బ్లాక్ కలర్ చాలా బాగుంది ఫ్రెండ్స్. బ్యాక్ సైడ్ లుక్ అయితే చాలా నచ్చింది నాకు. డ్యూయల్ టోన్ ఫినిష్ ఇచ్చారు మనకి. ఫింగర్ ప్రింట్స్ కూడా అటాచ్ చేయట్లేదు ఇది. అలాగే మనకి ఇప్పుడు ఛార్జర్ వచ్చేసరికి 15 watts ఫాస్ట్ ఛార్జర్ ఇస్తున్నారు. అలాగే మనకి Type-C పోర్ట్తో వస్తుంది ఫ్రెండ్స్. అలాగే ఇందాక నేను చెప్పినట్టు స్పెసిఫికేషన్స్ అని ఇక్కడ మెన్షన్ చేశాను ఫ్రెండ్స్ చూడండి. అలాగే మనకి కెమెరా బ్యాక్ సైడ్ డిజైన్ గట్రా చూడండి ఫ్రెండ్స్ ఎంత బాగుందో. ఫినిషింగ్ కూడా బాగుంది. డ్యూయల్ టోన్ ఫినిష్ ఇచ్చారు మనకి ఇందులోని. బ్లాక్ కలర్ కాబట్టి చాలా బాగుంది. అలాగే మనకి సైడ్ మౌంట్ ఫింగర్ ప్రింట్తో వస్తుంది. వాల్యూమ్ అప్ అండ్ డౌన్ బటన్స్ ఉన్నాయి. ఫ్రంట్ వచ్చేసరికి మనకి 13 మెగాపిక్సెల్ ఫ్రంట్ సెల్ఫీ కెమెరా ఉంది ఫ్రెండ్స్. అలాగే మనకి ఒక సైడ్ని వచ్చేసరికి సిమ్ ట్రే ఇచ్చారు. కిందన వచ్చేసరికి Type-C పోర్ట్, హెడ్ఫోన్ జాక్, స్పీకర్ ఉంది ఫ్రెండ్స్. Type-C పోర్ట్తో వస్తుంది. అలాగే మనకి పైన నాయిస్ క్యాన్సిలేషన్ మైక్ కూడా ఉంది. ఇప్పుడు ఫోన్ స్విచ్ ఆఫ్ చేద్దాం ఫ్రెండ్స్ చూడండి. ఆన్ అయింది. సామ్సంగ్ A12 అని వచ్చింది. ఆల్రెడీ నేను అక్కడ షాప్లో ఓపెన్ చేశాను ఫ్రెండ్స్. ఇప్పుడు మీకోసం మళ్ళీ చూపిస్తున్నాను అన్బాక్స్ చేసి చూడండి ఫ్రెండ్స్. నేను అలాగే కొన్ని యాప్స్ కూడా ఎక్కించాను. PUBG కూడా ఆడితే మనకి ఎలా ఉంటుంది ఒకసారి నేను చూపిస్తాను ఫ్రెండ్స్. గ్రాఫిక్స్లో ఆడొచ్చు అని. అలాగే మనకి ఇప్పుడు ఫింగర్ ప్రింట్ కూడా చూడొచ్చు ఎలాగ ఓపెన్ అవుతుందో. ఫింగర్ ప్రింట్ కూడా చాలా బాగుంది ఫ్రెండ్స్. చాలా స్పీడ్గా ఓపెన్ అవుతుంది. ఇన్ డిస్ప్లే ఫింగర్ ప్రింట్ ఇచ్చి ఉంటే ఇంకా బాగుంది ఫ్రెండ్స్. అలాగే మనకి ఇంత డార్క్ మోడ్ ఆప్షన్ కూడా ఉంది ఫ్రెండ్స్. అలాగే డాల్బీ అట్మాస్ కూడా సపోర్ట్ చేస్తుంది ఇది. NFC కూడా ఉంది ఫ్రెండ్స్. వీటికి కావాలని చెక్ చేసుకోండి. డార్క్ మోడ్ ఆన్ చేస్తే మనకి డీప్ బ్లాక్స్ ఉంటున్నాయి ఫ్రెండ్స్ చూడండి. అలాగే మన కెమెరాస్ వచ్చేసరికి 48 మెగాపిక్సెల్ మెయిన్ కెమెరా ఉంటుంది. 5 మెగాపిక్సెల్ డెప్త్ సెన్సార్ ఉంటుంది. 2 మెగాపిక్సెల్ వైడ్ యాంగిల్ కెమెరా ఉంటుంది ఫ్రెండ్స్. ఇప్పుడు కెమెరా ఇంటర్ఫేస్ చూపిస్తుంది చూడండి. మనకి లైవ్ ఫోకస్ ఉంది. అలాగే వీడియో. అలాగే మనకి మోడ్లోకి వెళ్తే ఇక్కడ మ్యాక్రో అని, పానోరామా అని, ప్రో మోడ్ అని, ఫుడ్ అని సెక్షన్స్ ఉన్నాయి ఫ్రెండ్స్. అలాగే మనకి వీడియో క్లారిటీ ఎంత ఉందో ఒకసారి చూద్దాం. మన వీడియో క్లారిటీ ఏంటి ఫుల్ హెచ్డీ వరకు ఉంది ఫ్రెండ్స్. ఫుల్ హెచ్డీ 30 frames per second ఉంది. ఇంకా అంతకంటే ఎక్కువ ఉంటుంది. ఇప్పుడు అవుట్డోర్ కండిషన్లో మీకు ఫోన్ చూపిస్తున్నాను ఫ్రెండ్స్ చూడండి. అవుట్డోర్ కండిషన్లో ఫోన్ ఎలా ఉందో మీకు తెలుస్తుంది. 4 కెమెరాస్ ఉన్నాయి. అలాగే కింద మనకి ఫ్లాష్ ఉంది. అలాగే బాటంలో వచ్చేసరికి మనకి సామ్సంగ్ లోగో కనిపిస్తుంది ఫ్రెండ్స్. ఫోన్ లుక్ మాత్రం చాలా బాగుంది ఫ్రెండ్స్. చాలా బ్లాక్ కలర్ నేను తీసుకున్నాను. ఇప్పుడు మీకు ఇది అవుట్డోర్ కండిషన్లో రికార్డ్ చేసి చూపిస్తున్నాను ఫ్రెండ్స్ చూడండి. ఫోన్ యొక్క డిజైన్ గట్టా మీకు ఇప్పుడు బాగా క్లారిటీ కనిపిస్తుంది. కింద బాటంలో సామ్సంగ్ లోగో ఇచ్చారు. ఇప్పుడు మీకు అవుట్డోర్లో డిస్ప్లే క్లారిటీ కూడా ఎలా ఉందో చూపిస్తున్నాను ఫ్రెండ్స్ చూడండి. చాలా బ్రైట్గా ఉంది ఫ్రెండ్స్. ఫుల్ హెచ్డీ డిస్ప్లే అయినా మనకి AMOLED డిస్ప్లే ఇది.
అలాగే ఇప్పుడు మీకు సెట్టింగ్స్ ఓపెన్ చేసి సాఫ్ట్వేర్ అప్డేట్స్ ఏమైనా ఉన్నాయేమో అని చెప్తాను ఫ్రెండ్స్. చూడండి. ఆల్రెడీ ఒక అప్డేట్ వచ్చింది ఫ్రెండ్స్. ఇది అప్డేట్ చేసి మీకు వీడియో నెక్స్ట్ కంటిన్యూ చేస్తాను. ఏమేమి అప్డేట్ అయ్యాయో కూడా చెప్తాను ఫ్రెండ్స్. అలాగే ఒకసారి అబౌట్ ఫోన్లోకి వెళ్ళి చూద్దాం ఫ్రెండ్స్. ఇక్కడ ఫోన్ ఐఎంఐ నెంబర్ ఇన్ఫర్మేషన్ మొత్తం ఇక్కడే ఉంటాయి ఫ్రెండ్స్. డేటా అంతా ఫోన్ది చెక్ చేసుకోండి. అలాగే ఇప్పుడు నేను యూట్యూబ్ వీడియో 4K వీడియో ప్లే చేశాను ఫ్రెండ్స్. చాలా బాగుంది. ఇప్పుడు మ్యూజిక్ కూడా మీరు చూడండి ఒకసారి. మనకి వీడియో క్లారిటీ కూడా చాలా బాగుంది ఫ్రెండ్స్. మనకి ఫోన్ 4000 mAh బ్యాటరీ కాబట్టి కొంచెం బరువుగా ఉంది, కానీ క్యారీ చేసి అలా అలవాటు అయిపోయింది మీకు. అలాగే ఇందులో మనకి కెమెరాస్ డిజైన్ కానీ అన్నీ బాగున్నాయి ఫ్రెండ్స్. మనకి డిజైన్ కానీ అన్నీ బాగున్నాయి. అలాగే మనకి ఇందులో వచ్చేసరికి మనకి పబ్జీ వచ్చేసరికి స్మూత్ అండ్ మీడియం అండ్ బ్యాలెన్స్ అండ్ మీడియంలోనే అవుతుంది ఫ్రెండ్స్. నేను 1.5 hours ఆడాను, బాగానే అవుతుంది. ల్యాగ్స్ ఉన్నాయి చిన్న చిన్నవి. ఇప్పుడు మీకు కెమెరా శాంపిల్స్ చూపిస్తున్నాను ఫ్రెండ్స్. చూడండి, అవుట్డోర్ కండిషన్లు ఇవి. కెమెరాకి క్వాలిటీ చాలా బాగుంది ఫ్రెండ్స్. మంచి డీటెయిల్స్గా వస్తున్నాయి. అలాగే ఇప్పుడు మీకు కొన్ని శాంపిల్స్ చూపిస్తాను చూడండి. అలాగే ఇప్పుడు మ్యాక్రో కెమెరా శాంపిల్స్ చూడండి. ఇది మ్యాక్రో షాట్స్. ఫోన్ యొక్క డీటెయిల్స్ అన్నీ ఇక్కడ కొన్ని ఇచ్చాను ఫ్రెండ్స్. చూడండి. అలాగే నా ఛానల్ లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి ఫ్రెండ్స్. అప్పుడే నా నోటిఫికేషన్ మీకు ముందుకు వస్తుంది. థ్యాంక్ యూ ఫర్ వాచింగ్.